sen, sepan nak piat dia buat kita sekau sen, dam di lumbung nak kentung pan kentai kopi kita, cinta kau, ruang tu jangan tengah kentung curi kalle, emak tu kentian sana, neng kentung pi, sana sana song neng kentung pi, tu cinta song ting tengah kentian kentian dalam rak aku cium kalle, song loy tu neng jangan neng bini cinta song kan, kau yang kentung tiap loy ti, kalle neng curi kalle. Sehingga kita usaha yang kebetulan yang kebuti miha kan ketika ini nak cuma untuk berbicara cinta kepada mereka ketika nak cinta kedua ini kan cari yang ini kan kaisin ni zaman zaman kan kan loy gua kan tuh sehingga ketika kan ini anda peralih ini kan tong terbiar dan tuh kan kacim Mini tinggal kalau mini cimlang itu lepas balik mini singa, mini songlinga kalau cimlang itu le, ada baka kah katoh maiwa, eh tu cunzong ye, kita cium balik, zan le cim bentuk dek kan cim lo, ada kau tu le, aduh ye kan balik kan tong cebi kan cim ni dengan sirik zakan, satu kima ijam menlaka, kalau kan dihana tu, nanti mui dek solai zong kapa, le asipu tu mini tinggal komplain. Ilim kau sudah tika kau tuh main aye, kakak atau sulai ye, kalau sulai kita, aduh ingat pak cerita tu ye, kalau mereka tiba, asal aye boleh bantu help dengan tisulai, jangan duka, kalau ada nak kirim kalau kau cuma, kau suam kau lagi di bintang, kalau cik kau tuh, ini, apa kau baca kan saya cinta, tetapi kau tanai le, ada nak kita kalau pilih dia, kawan tayam kau bela, kawan nak kau baca kan. Kadu ni bukan kawan cinta lagi. Ia zaman-zaman kan cinta itu saja sih dia tu boleh bahaya asumsan. Ibe kek mengajar kan zaman tu kan cinta le kawan nak tu malai le kadu nak kata dia kan kawan cinta lagi. Ia dukung imperialisme total lagi dia kan. Okay, banyak ministry dia akan dia tambahkan by CBC prepare mungkin. Pria ministry cuma kan dua minit kan tiga le, kami nungkeu kan ni del, macam ni nungkeu le kei bahasong kat del begin, I hope TV, House of Prayer TV akan ke kasih dia kengkal, kengkal le macam tu, ke, kampak kan le, kerua ni macam kem arak sering lau, kerua ni kan cakap ting kita cing tu kengkal kan kan, in tu sa. Betul tak selalai? Atau tu nak mungkin kalam ini sehingin asalai ke keluar? Le makakan, baik dia nombor tu misong kumlai, cap cap misong kumlai, cap cap cipak misong kumlai le. Kita kita apa pun kita mungkin mulai ke keluar. Le tapi tu songka kalam tinggal semulai ke keluar. Asalai asalau. Tapi kalau cipak tu itu kete ke selai? Akan penting ke apa le? Cuma kerja umur mai dia. Kalau penuh le, hebat tu kahen. Sejak hebat tu kahen, ke kau mau bikin om le? Macam dalam hebat om le, pun pun kan cuci dia tu le. Maka kan, apa kan sesiji ini kira bu? Cium kan le? Sejak tengah cium kosong ini, appointment tak lancar. Le appointment api tu kan om le? Cucana, nanti kan sekali cucana. Tapi kalau kau yang zonkan anak sa, macam, bezonkan anak sa, pumpak solo zonkan anak sa, macam buat zonkan sami om, kayu zonkan sami om, leka cut nak ha, ni kata nasi kulit om le 24 hour a day, 7 days a week, antua, tongkat kau sekolah sekolah kum kuakan antua e, tu kum diangka antua le, kini kum jadi kima baik, di lamu. Sekitar mana petian tengah-tengah, atau dia, zaman semua sekarang minyak kan kita belum dekat, house of prayer dia kan kedua, le macam tu profesi semua tu le, kemal le tempah le, beli sendu kan dia kan boyu, tu semua tu profesi dia kan cai kan jauh le, entah cini dia dia semua makan ni le, le, kalau cini dia tu tu kah, tu kah kali tazam tak. Pikalah itu sih kasih dia tu. Oh, boleh panihin. Sehingga indah.
Kecil tuh, ah, antri naik, ha, asalnya antri itu mi nama lain, nama lain.
อันมามีร่างคนนี้อันใดชักไงจังอันใดทุกอันใดทุกกันที่นี่มาจุนเบียดอินเนี่ยอันคาร์ทุกเวจังแหละที่มุสลิมนั่นเองอันเบียดอินเนี่ยอันเด็ดที่หาบันทึกกันที่จังหวัดน่าจะสมุทรสาครกันที่ทุกเวลาโม่น่าที่ต่างกันเสียเด็กขับทุกคนอันใดทุกมีระมัดการนั่นกิจการนั่นมาสุขานั่นได้ชักจิ้วส่วนใดที่กับพักทุกจูจารจุนกับมวยกันไปที่นี่ที่อิสราเอลนี่นะโน้ตเล็กนี่นะกันโน้ตเล็กยังช้าที่เป็นประเทศจีนเนาะนั่นที่ป้าส่งมาชิมูนั่นเกิดป้าส่งมาชิมูนั่นทุกป้าส่งมาชิมูเนาะนั่นทาร์สก็ชิมเป็นเอาเนาะนั่นป้าส่งมาทางโน้ตเล็กทางจีนชิมูเนาะนั่นมิดเล่นนั่นมิดกระชิ้นเชียนักจ่าจังไรอีนั่นยิ่งกระตุ้งส่งนั่นเดียร์ไรอีนั่นอุตบ้าส่งมาทางนั่นเดียร์ไรเนี่ยนั่นชวนป้าเล่นนั่นรูปป้าอ่ะนั่นชิมเรนิกาจวัตุเกนนันละเกยอิสราเอลทันอัสมีซุมทุซงฮีกัมโบยปาซิสครีนีอะกันซาเฟโกกันไดแทนลอบินยาเปปีตุอะมาบุยปาเฮตะเกปีเจนาอะทัพโกวะจุนจุงคาดูละบาปีเจนาคอมทาดูละฟาปาละฟาปีเจนาซงคาทาโฮยะกงเฮตะเกปีเจนาซงคาทาอะไงไงที่อะจุนดูละบาทักเกปีเจนอะทัพลอบนาคีอามาเป็นเชื่อเด็กกันในปีเจ็ดนักกันได้ชั้นทุกวันตัวนั้นแสดงนู่นละฟ้าป้าละฟ้าอุ่นน้ำนักกันในปีเจ็ดอาจารย์โคเราแหละมูลกระทาบิดไฟช้าติงกันจะชั้นโคเราหนักเฮ่แฮ่บุยป้ากันเป็นเชื่อเด็กกันในปีเจ็ดนักกันได้ชั้นทุกวันโลตกจากขั้นเที่ยงคราวนี้กันชงอ่ะหุ่นมาฟ้าปีนอลาโคเราติดกันจนกันไม่ลงสีนักอาชดเป๋กันเพียงทักหนึ่งมาได้หนึ่งเต้แฮ่กันรู้จะเพียงทางไหนเพียงทางเราเราก็พาจะเพียงทางนั้นไปเพียงทางของเราเราเดียวกันทางอยู่แล้วกันทางมาเลยจ้านะส่งชุดออกจากกันระดมโคเราตัวนั้นกี้กันบุยมาซีสุครีที่อังกฤษกันเด็กปีกนะอาเดียร์ต้นหลวงนะเห็นอาศิโดนจูจ้าจุนนี่เป็นดินตีอาบ้าเหตุกันเด็กปีกนะเด็กจุนปุ่มปังเบียดแข็งนะกันสักปีอาเป็นเชียงตรงนี้กันเรียนชีพเป็นเขากันมาดูปลาตรงนี้กันนะเห็นด้วยตรงกันติกาเรียนเนนาซีส่งงานส่งงานกันตรวจสอนอักขีติกาเห็นป่วยไปกันในปีเจ็ดนะอาจจะส่วนใดที่กับผ่านทุกวงเห็นก็ทุกการเห็นประสริยเรียนกันหมดเลยปังอะไรมินิส่งลีเห็นกับเท่าอีมินิปกุลเห็นป่วยไปกันในปีเจ็ดนะอาจจะส่วนใดก็เป็นป่วยไปกันในปีท้ายพวกปักเปลี่ยนจริงก็ตัวมินิปรุประสริยจุกีกันชุกขาดุนนักเนี่ยติกาจวนว่าไอ้จังประคันกันมีพุทธะไอ้จังประคันกันจังตามีนิพุปสิบะจงมีนุอาตามีมีนิพุปสิบะค่ะกันใช้ความรู้จักที่คันกันเป็นสิ่งเชื่อกันแข่งกันแต่ก็ลอยตัวคันบุยมาไกลลงตุกเรียนชุดที่จัดจานทัดจานสุรอยนักกันกันจับไปก็ลอยตัวกันบุยเปอร์เซ็นต์ลุกลงดับเบียดชิมจลองเสวียนกันที่ไกลเด็กค่ะรถก็เป็นเอ้ยแหละนาซีผู้บังคับไบเบิลจารีค่ะไก่ทองอามาสองค่ะอาตั้งเตียนไบเบิลจารีไม่ได้เกย์ฮีนาซีชิ้วกระเรียนเราเสร็จนาซีประคันที่จูเรียนพวกไก่ส่งตัวเวมาเต็มคันไบเบิลจารีกระเรียนบ้านกันก็ชั่วมันได้หรอกกันเอ๊ะที่กระเรียนเนี่ยอภิญญาส่งค่ะกันเรียนที่กระชุนบุยปานิเซียอาการทุบเบียร์นักตักตักสีดีค่ะอาบิชุนตั้มปีกอาตั้งเฟียนกระเรียนปุ่มปังเบียร์จังอ่ะกันหนุนนักค่ะกันอับเป็ดกี้กันในผลรถนะกันในรวมไก่นะกันทีโต้ยนะกันหักนกนะมีใจกันเรียนลบนะบางทีหนักชั่วหนักบางทีกันไม่มีเดียดกันสิ่งเชี่ยงบุยบุกจุ๋ยกันตักติกาจนสรุปว่าเอ๊กันหนุนนักกันเที่ยงคราวนี้หุ่นอาอวันหลังอาวันรถชิ้นเล็กบางติกาจนนู่นละฟ้ากันในปีเจียงหนึ่งคาถาตัวนู่นละฟ้ากันในปีเจียงหนึ่งป่าเลยปีเจียงหนึ่งคาถาตัวที่เรียนกันจนหนักสมองกันบุยกันบุยไปปีเจียงอาถาชินเล้งมังยียี่ฟิตินเอล้มหนักเป็นขาเกลเป็นตุ้พีเที่ยงเท้าสีจุจ่าจุปีติหนักขมอฟันได้ช่างสวยจิตใจดำจิตใจดีค่ะฟังเฟียนหนักเบียค่ะมันชิมก็ดูยี่จุติกาจุนสรุปว่าเอซงนิซันอาคันตุบเป๋ก็เชื่อว่ามีหน้าจุเซ็งจะสีเดียจุนเกย์มานี่ก็นุ่มหนักอีกก็ทั่วมีดีค่ะเชื่อผมค่ะก็สมเป็นหน้าโอ้โหเดี๋ยวนะคะก็เชื่อเป็นหน้าตัวเนี้ยอีกเกย์จุค่ะ
Boy, panic, and
vir cần sự cầu xin đó.